ও আকল কানো নাইনি, ও আকল কানো নাইনি, সেরা রান্ধি তো কইলা, তুই রান্ধি দিলে কিলা? ইনো কিতা করতা, 12টা বাজাই দিছো আমার, 12টা বাজাই দিছো, এখন আমি এই যে আধা জমিন আমি খানো পাইতাম সেটা, খানো পাইতাম। যা তোমার ফুফুর বাড়িতে সেরা তুমি মিলে জানো, আমার চোখটা সামনে থাকি করছো। যার খুশিতে সেরা মিলে জানো, সেরা মিলে জানো। হ্যালো, আশা করি সবাই ভালো আছো। তো আজকের মানে নাটকটা করিয়া খুবই মজা লাগছে। আসসালামু আলাইকুম। আজকে আমরা খুব ইন্টারেস্টিং নাটক শুট করছি। সকাল সকাল শুটিংও লাগছিলাম, এখন সন্ধ্যা হয়ে গেছে, কিছু সময়ের মধ্যে মাগরিবর আজান হয়ে যাব গিয়া, মানে ওলাখান শুট চলের আর কি। তো এই মাত্র শুটিং শেষ হয়েছে। তো আজকে শুট সম্পর্কে দাদা প্রথমে কিছু কইবা? হাই, আজকে এটা কমেডি কনসেপ্টের একটা নাটক ইয়ে করা হয়েছে। এটা মধ্যে কমেডিও আছে, একটা শিক্ষণীয় জিনিসও আছে। আপনারা সবাই ওয়াচ করবেন, ভালো লাগবে নাটকটা। আর তো কিতা কইতাম, সবসময় কই, গ্রিন ত্রিপুরা কমেডি চ্যানেলটা সাবস্ক্রাইব করবেন, লাইক করবেন, কমেন্ট করবেন, শেয়ার করবেন। আর বাকি আছে, তারা সবই অ্যাক্টিং করছে, সবই ভালো দুর্দান্ত পারফরমেন্স দিছে, তারাও কথা কইব কিছু। হ্যাঁ, তো এখন দিদিয়ে কইবা আজকের কনসেপ্ট সম্পর্কে কিছু। হ্যালো, আশা করি সবাই ভালো আছো। তো আজকের মানে নাটকটা করিয়া খুবই মজা লাগছে। সবাই দেখবেন, like, share, comments অবশ্যই করবেন। আচ্ছা, তো আজকে আমরা নতুন একটা প্লেসও শুটিং আছি, আপনারা দেখরা, মানে বহুত পুরানা, দ্বিতীয় বিশ্বযুদ্ধর পরর বাড়ি ঘর ইতা কিন্তু, মানে অনেক পুরানা ধনী, সিলসিলায় ধনী আছলা আর কি, বুঝছেন জানি। তো আপনারা বাড়ি ঘর দেখে বুঝতা পাররা, মানে বহুত পুরানা। ও যে সারার বেজালি না, নাট বল্টু, ও খাল। হ্যালো বন্ধুরা, কাম শেষ। আজকে আমারে খুব বাইড়াইছে, তার ইচ্ছা স্বাধীন মানে খুব বাইড়াইছে। আর পরে তার বেটি দিও কথা শুনাইলো, কানো ধরাইলো, সালাম বাইলা বেড়াই আমার কানো ধরি মুড়াইলো। বাবা। তোমরা দেখবা। কারেন্ট লাগলা কিলা? ও, এরে বাবা, মাতে লাগলা, এইভাবে জ্বলিয়া চালি কারেন্ট লাগি গেছিলাম, বুঝছো? তোমার খাইতে লাগছো। দূর বেটা, কত তর্ক করিস না। কিতা করছে, যে মাইর খাইতো আর না খাইতো, ইটা জিগাইলা না আপনারা। আমি কুন্তাও করছি না, তুমি কইতো। তাইন কইরা আর এক মানতা। কই, স্বপ্নে কিতা কিতি মানে আউরি দেখছে, দেখাত লাগিয়া কারেন্টে শর্ট খাইছে। আচ্ছা, সবে দেখো ভাই, আর আমরা শেয়ার বেশি বেশি দিবায়। ধন্যবাদ। হ্যাঁ, তো আমরা মামা। আসসালামু আলাইকুম। আপনারা গেছে আমরা একটাও দাবি থাকবো, আমরা বিভিন্ন অভিনয়ের মধ্যে যদি কোনো ধরনের ভুল ত্রুটি থাকে, আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর বিশেষ করে চ্যানেলটারে সাবস্ক্রাইব করিয়া লাইক কমেন্ট করবা, আমরা ভুল ত্রুটিগুলা সামনে তুলে ধরার চেষ্টা করবা। আমরাও চেষ্টা করবো আপনারারে আরো ভালো করে একটা আনন্দ উপভোগ করার লাগিয়া, আর ভুলগুলা আমরা সংশোধন করার চেষ্টা করবো। মামুরু, মামুরু, ভাত খাইছো নি? দাও। না রে বেটা, ভাগিনা। খাইছি না, ও খাইলিমু তো, রেডি হয়ে যায়। আচ্ছা, তো কথা হইছে আজকে কিন্তু দুর্দান্ত মানে একটা নাটক শুট করছি, কারণ যে নাটকটা আমরা সকাল 7টা থেকে লইয়া শুট আরম্ভ করিয়া বিকাল এখন 5টা বাজি যায়, সন্ধ্যা হয়ে গেছে, পুরা সন্ধ্যা মোমেন্টে শুট মানে শেষ পর্যায়ে আইছে। তো আপনারা দেখবা, অবশ্যই ভালা লাগবো, আর ভালা লাগলে অবশ্যই শেয়ার দিবা, আর যদি নাটকের মধ্যে কোনো ধরনের ভুল ত্রুটি হয়, অবশ্যই ক্ষমার দৃষ্টিতে দেখবা। আর দেখা হবে অতি শীঘ্রই গ্রিন ত্রিপুরা কমেডি ইউটিউব চ্যানেলও। আল্লাহ হাফিজ।